ว่าจายแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พฤษภกาสร อีกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมาก็เยี่ยมแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย แล้วก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย แตกตื่นมืนต๋ามาแล้ว ก็มาเปิดโทรศัพท์ เครื่องฮับวิทยุก็ดี มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบดำเนินรายก๋าน โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ขณะตี้เปิ้นหลับไหลกั๋นเนาะ ยาม 3 โมง 4 โมงนี่หลับหมด มันหลับแล้วก็ยามหนาวนี่มันอุ่นดีนะ มันหลับแล้วมันหลับดี ฮอมบ่าฮอมแฮงไว้ ทำก๋านทำงานในรุ่งสางของวันต่อไป แต่เมื่อว่าคนเฒ่าเฮา สว นี่ตื่นมาแล้วมาตึงบ่ใค่หลับ ก็มาฟังรายก๋านตุ๊ลุงไปนะ แก้ง่อมแก้เหงากั๋นไป ฟังน้ำฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลาย เป๋นเวลาตี้ว่าตื่นขึ้นมาแล้ว ฮับเอาสิ่งตี้เป๋นมังคละ ตี้เป๋นมงคล เข้าคุ้มโฮ่หอเฮือนเฮาเนาะ ได้ยินน้ำธรรมกำสอน ได้ยินกำสวดกำโย ก็นับว่าเป๋นมังคละ เป๋นมงคลแต๊ๆ นะ ฉะนั้นเฮาก็ฟังกั๋นไป เพราะว่ารายก๋านนี่เป๋นรายก๋านแรกตี้มาสดๆ ตั๋วเป๋นๆ บอกเวลาบอกวันตี้ได้ ตี้จะนำเสนอหลายอันหลายอย่าง ตุ๊ลุงก็เซาะหาเนาะ ค้นคว้า นี่ เอาอันนั้นหน่อยนี่หน่อย เอามรดกธรรมพ่องมาเตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ฟังกั๋น แล้วบ่เป๋นพิษเป๋นภัยอย่างอันใดเน่อ ฟังไปเต๊อะนะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละคืน ห้าหกคืนด้วยกั๋นตอนเจ๊า ตุ๊ลุงก็จะนำไหว้พระหื้อกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมงคลกับต๋นตั๋วครอบครัวลูกหลานตานเต้า อยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย หนีหายแสนโกฏแสนวา นำปาสิ่งเป๋นมังคละมงคลเน่อ เข้าบ้านเข้าจองเน่อ เมื่อพร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอารามโข่งแก้วตังสาม ปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่น้ำธรรมกำสอนนะ มาปิ๊นหน่อเน่อนาบุญศรัทธาได้มาปู๋จากราบไหว้กั๋นเน่อ จะทำบุญทำกุศล ทำบุญอุทิศตานโก๊ะข้าวโก๊ะน้ำนะ ก็เข้าวัดเข้าวา ทำบุญวันเกิดก็ดีเน่อ เข้าไปตังวัดตังวา ตุ๊ปี้ตุ๊น้องตุ๊น้าตุ๊อาว เปิ้นก็จะปันศีลปันปอน มัดมือตือขวัญ อยู่ดีมีสุขกั๋นเน่อ แล้วก็ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรของลูกของหลานตานเต้า ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่เน่อ ตี้เดินเหินไปไหนตางใดก็บ่ใค่ได้ ก็หื้อเอาวิทยุเป๋นกู้เป๋นกีมกั๋นไปเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้ หื้อมีสติก่อนสตาร์ท รถมันหนักมันหลายเนาะ ขอเดินทางไปดีมาดี ถึงจุดหมายปลายทางโดยสวัสดิภาพโดยปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางคืนบุญ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เน่อ เปิ้นก็ลิงก์สัญญาณไปหื้อท่านผู้ฟังตางบ้าน ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวย ลิงก์สัญญาณไป ตุ๊ปี้เลินดอยถาด ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ แล้วขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะฮะ อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านอาจารย์ปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด เจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ตึงสองคืนตวย แล้วขอบคุณสถานีวิทยุ มจร ลำปาง วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีคืนของเฮาตวย แล้วขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุก็ลิงก์สัญญาณไปปี้น้องตังเมืองลำปาง เขลางนคร เมืองรถม้า ลุ่มบารมีธรรมของหลวงปู่พ่อเกษม เขมโก ทุกท่านทุกคนตวยเน่อ ฟังกั๋นนักกั๋นหลาย สีคำเรดิโอ อันนี้ปี้น้องบ้านไก๋ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่านปู้นเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นคืนบุญสถานีนะ แต่ละคืน แต่ละคืนเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปเนี่ย ศรัทธาญาติโยมตังหลาย คันมีเปิ้นเฮาก็บ่ได้ยินสักหน้อยละ ฉะนั้นก็เฮาก็ฟังกั๋นไปนะ ฟังน้ำฟังธรรม ฟังเตสน์หยังกั๋นไป ศรัทธา ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นก็น้อมนำเอาสิ่งละอันพันละน้อยมานำเสนอ จะไปว่าไปมาสอนเน่อ ก็คือว่าเปิ้นมาสอนนี่มันจั่งผิดหัวกั๋น มันยังว่า โอ้ มาอวดหลักนี่อี้น่ะ ฉะนั้นก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม ก็เฮามาปะกั๋นวันนี้ก็มาตรงกับวันนี้เป๋นวันศุกร์ เอาเหล่าเสาร์เอาหน่วยตี้ 28 แล้วเน่อ ของเดือนพฤศจิกายน 2568 มาแล้ว วันนี้พราหมณ์ว่าเป๋นวันพระวันศีลตวยเน่อ เป๋นวันธรรมสวนะ วันพระวันศีล เป๋นวันศีลเดือนยี่ เดือนยี่วะ เดือนอ้ายเนาะ เดือน 3 ขึ้น 8 ค่ำวันนี้เน่อ ศรัทธาญาติโยมไปวัดไปวากั๋นเนาะ ไปวัดไปวากั๋น วันนี้ก็เป๋นวันพระวันศีล ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนามาเนาะ หื้อสมกับเป๋นวันพระวันศีลนะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมก็เอานี้มาว่าหื้อก่อนนะ เดี๋ยวก็วัน เดี๋ยวก็เดือน เดี๋ยวก็ตื่น เดี๋ยวก็ต๋าย ของแม่เดือนเพ็ญนี่เป๋นเจื้อใด ก็ฟังกั๋นเนาะ แล้วก็จะเตสน์ธรรมเป๋นลำดับต่อไปนะ เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ต๋าย เนี่ย เดี๋ยวก็ลำบาก เดี๋ยวก็สบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวก็ต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ เร่งรีบทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ นี่ อันนี้ก็ชอบกลอนนี้จังเลย เนี่ย เปิ้นว่านะ คุณแม่เดือนเพ็ญ ทิมหว่างฝากมาว่า เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ต๋าย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เนี่ย เดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ รีบเร่งทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ จะไปจ๊า เปิ้นว่านะบ่า จะไปจ๊า ไปไหนก็หื้อไปโวยๆ จะไปจ๊าอย่างหอย เนี่ย หอยนี่มันข้ามแต่นาคะนาเนี่ย ปวดตกว่ามันยังข้ามป๊นไปหิมผักกะตอนบ่าหลวง 9 จ๊า 10 จ๊า จะไปจ๊าอย่างหอย 9 ฝอย 10 ฝอย ฝอยหื้อมีประโยชน์ 9 โขด 10 โขด จะไปโขดในหน้าตี้ก๋านงานว่ะ 9 ผาน 10 ผาน จะไปผานป้อผานแม่ ผานป้อหลวงแม่หลวง 9 โถง 10 โถง จะไปโถงความเจริญ 9 เกิน 10 เกิน จะไปเกินตราจั่ง 9 ฝั่ง 10 ฝั่ง ฝั่งทำคุณงามความดี เนี่ย เปิ้นว่านะ 9 มี 10 มี หื้อมีศีลมีธรรม 9 นำ 10 นำ จะไปนำไปตางเปลี่ยว 9 เที่ยว 10 เที่ยว จะไปแอ่วจ๋นดึกดื่นกึ่งคืน 9 อื่น 10 อื่นนะหลวง จะไปอื่นหาปืนหาค้อน 9 ฟ้อน 10 ฟ้อน ฟ้อนอย่างมีเจิงมีลาย เนี่ย 9 อาย 10 อาย อายต่อก๋านกระตำบาป 9 กราบ 10 กราบ กราบแบบเบญจางคประดิษฐ์ ตี้ติดตี้เต๋าห้าแห่ง 9 ผิด 10 ผิด จะไปผิดลูกผิดเมียเปิ้นนะ เปิ้นว่าเนาะ อันนี้เอามาแทรกหื้อหน่อยนึ่งนะ ศรัทธา ต๋อนนี้ไปจะเล่าเรื่องแรกก่อนเด้อ 10 อย่างนะ ความเดือดร้อนทั้ง 10 อย่างมีอะไรบ้าง เนี่ย เปิ้นเรียกว่า ชนะสันทชาดก ชนะสันทชาดก ความเดือดร้อนทั้ง 10 มีอะไรบ้าง ลองฟังผ่อนะ ศรัทธาญาติโยม เปิ้นก็บอกว่า ณ เชตวันมหาวิหาร พระพุทธเจ้า เปิ้นตรัสชาดกเรื่องนี้แก่พระโกศล เปิ้นเตือนหื้อว่าอย่าไปตั้งตนอยู่บนความประมาท นี่ จะไปประมาทนะ มีใจ๋ความว่าอย่างอี้นะหลวงเน่อ เป๋นอันนิทานกล่อมเหมือนกั๋นนะ ในอดีตพระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นพระโอรสของ เป๋นพระราชโอรสในพระเจ้าพรหมทัตนะ คือเปิ้นเป๋นลูกของพญาเจ้าเมืองจื้อว่าพรหมทัต มีพระนามว่า ชนะสันทกุมาร เอาใหม่ เอาใหม่ ชนะสันทราชกุมาร นี่ เปิ้นเกิดมานะ เป๋นลูกพญาเจ้าเมือง เมื่อว่าแตกฉาน เปิ้นแตกฉานนี่วิชาความฮู้ เปิ้นได้ใหญ่หน้ากาบ้านพระราชบิดา เปิ้นก็ได้สวรรคตไป เปิ้นก็ได้ขึ้นครองราชย์เนาะ นะ ชนะสันทราชกุมารนี่ขึ้นครองราชย์เมืองปาราณสี ได้เมืองปาราณสีก็คือพ ระราชโอรสพระองค์นี้ก็คือเปิ้นปลูก นี่ หื้อปลูกโฮงตานหกแห่ง เปิ้นว่าหื้อปลูกโฮงตานหกแห่ง แล้วก็หื้อประชาชนเนี่ยถือศีลอุโบสถกั๋นเน่อ ไอ้นะ ปากั๋นถือศีลอุโบสถกั๋น มีอยู่หั้นวันนึ่ง พระองค์ได้กล่าวแสดงธรรมแก่ประชาชนว่า สิ่งตี้ทำหื้อเฮาเดือดร้อนน่ะ ภายหลังนั้นทั้งสิ้น จะมีอยู่ 10 ประก๋านเน่อ เนี่ย 10 ประก๋าน มีหยังพ่องหลวง ตี้มันเดือดร้อนตึงมื้อตึงวันเนี่ย มันมี 10 ประก๋านน่ะ สิ่งตี้มันจะเดือดร้อนน่ะ คือมี นึ่ง คือบ่ฮู้จักหาทรัพย์ นี่ เป๋นคนขี้คร้านเนาะ ย้านก๋านโกก๋านโกงาน จิบ่าจิแฮง จะไปเยียะก๋านก็อ้างหั้นอ้างนี่ โอ้ มันเจ๊าอยู่ก้า หล้ามาแถมหน่อยนึ่งเกิน เนี่ย เผื่อมันหล้ามาแล้ว ขวายมาแล้ว เออ หล้าไปแล้ว ขวายไปแล้ว บึก ตอนบึกก็ไป เออ อ้างตอนแล้ว เออ ตอนก็มันฮ้อน แลงบึกก็ไป ก็เลยผ่านไปวัน บ่ได้หยังสักอย่าง อ้างมื้อ อ้างวัน มันหนาวล้ำไปอะ เนี่ย มันฮ้อนล้ำไป อันนี้อ้าง เป๋นข้ออ้าง คือบ่ฮู้จักเซาะหาทรัพย์สินมาไว้ ขนาดนกหนูนี่นะ หนูเนี่ยมันหาของไว้ดู หาของไว้ เวลาหน้าหนาวเนี่ยมันเสวยสุขแล้ว มันได้ไปหากิ๋นแล้วนะ มันหาทรัพย์ไว้เนี่ย กองโกะ กองโกด ข้าวสาลีกำหยังเนี่ย กั๋นเอาไว้เฮลอ มันครบไปหมดแล้วหลวง เออ มันหลากขนาดไข่ปิ้นแก่นมันยังกิ๋นน่ะ ปุถุเจ้าหมูตุ๊ลุงนักขนาดน่ะ หมูบุญโคนนี่นะ บุญโคนนั้น ถ้าเตือนเนี่ยมันครบเนี่ย คัด คัด คัดอะ ได้ยินเท่านั้น มันไหม้เปียหลวง เจ้าหมูปี้น้องตุ๊ลุงหมด ถ้าแต่โตหมอกแมวเนี่ยนะหลวง เจ้าบุญโคนเนี่ยนะ หมอกสนามกีฬามันเนี่ย มันไหลเลยก็นะ พ่อก็ฮ้อง อีก อีกอะ ปุโธ่ มาครบกั๋นก้า เนี่ย ข้อตี้นึ่งนะ ไม่รู้จักหาทรัพย์ อย่าเป็นคนขี้เกียจ ย้านก๋าน ย้านงาน โกก๋าน โกงาน ข้อสอง คือไม่ใฝ่หาความรู้ นี่ ใฝ่หาความฮู้นี่ ตุ๊เจ้าเปิ้นโบสถ์มานะ อาจ๋ารย์พระครู วัดไหนว่าเปิ้นเป๋นคนขิง ขิงในก๋านศีล ก๋านสูตรโยโกฮ้อง ก่อนนี่มันตุ๊พระหลายเนาะ เปิ้นจะมาเข้าศึกษาฮ่ำเฮนหนังสือตุ๊ หนังสือพระ ก็คือโฮงเฮนตุ๊พระ มาขอพักอาศัยหมู่ใก้โฮงเฮนนี่นะ วัดวาอารามหมู่ใก้โฮงเฮน ครูบาเปิ้นจะถามว่า มึงสูตรหยังได้พ่อง นี่นะ มึงสูตรธรรมจักรได้เออ อันนั้นกาดสูงแล้วไปเนาะ ก๋านอ้อมแอ้ม อ้อมสูตรกุศลาได้เออ นี่ เตสน์น้ำเตสน์ธรรมได้เออ กั๋นได้นี่เปิ้นฮับนะ มึงจบเนื้อธรรมหยัง เนี่ย มันถามเณรนะ ฉะนั้นก็หื้อใฝ่หาวิชาความฮู้นะ เปิ้นว่ามีวิชาเหมือนมีทรัพย์มานับแสนน่ะเนาะ มีวิชาเหมือนมีทรัพย์อยู่นับแสน จะตกถิ่นฐานใดคงไม่แคลน ลืมไปละ เมื่อก่อนได้ตอง นักเรียนน่ะ คือไม่ใฝ่หาความรู้นะ ข้อสามเน่อหลวงเน่อ คือไปคดโกงของเปิ้นน่ะ ไปคดไปโกง ไปโลภเอาของเปิ้นก้านี่ก็บ่ดีเหมือนกั๋นเน่อ ความเดือดร้อน 10 อย่างนี่นะ ไปคดไปโกงเอาของเปิ้น ข้อตี้สี่ คือโลภมากนี่ อันความโลภนี่มันตึงมีเนาะ ศรัทธาเนาะ สำเตอนะ ในนิทานก็มีเนาะ พญากษัตริย์ต๋าก้าไอ้นะ มีความโลภอย่างอันนี้มีเนาะ ศรัทธาเนาะ แล้วก็ต่อไปข้อตี้ห้า คือไม่ไปคบกับภรรยาผู้หญิงอื่น นี่นะ ความเดือดร้อน ข้อตี้หก คือความตระหนี่ถี่เหนียว จิกิ๋นจิตาน มันตึงบ่ฮู้กิ๋นฮู้ตาน เปิ้นเรียกว่าสุมาเด้อหลวงนะ มันขี้มันเยี่ยว มันกิ๋นตานนี่นะ สะสมไว้ สะสมไว้ เออ เผื่อว่าเสี้ยงบุญไป เสร็จ แก้วมาลูนนี่แก้วมาลูนหมดอะนะ ความตระหนี่ถี่เหนียว เจ็ดนะ คือข้อตี้เจ็ดนี่ ข้อตี้เจ็ดนี่คือ เป๋นคนอกตัญญูต่อบุพการี คือฮู้บุญฮู้คุณของป้อของแม่ หาว่าป้อแม่เนี่ยเกิดลูกมา มันเป๋นธรรมชาติอีโด เฮาผ่อหมูผ่อหมาผ่อเป็ดผ่อไก่ มันเกิดลูกมันมา มันต้องเลี้ยงลูกของมัน ราะฉะนั้นคนตี้เกิดมาแล้วเนี่ย เลี้ยงลูกเนี่ย มันเป๋นเรื่องตี้แปลกประหลาดหยัง นี่ ผ่อหยังลอ สัตว์สิ่งหิ่งห้อยมันเกิดลูกมันต้องเลี้ยง มันเข้าใจ๋ผิดอย่างอี้นะ ละอ่อนบ่าเดี่ยวนี้นะ เป๋นคนอกตัญญู บ่ฮู้บุญฮู้คุณป้อแม่ ข้อตี้แปดไปเลย เดี๋ยวจะเตสน์ธรรมอยู่นะ คือไม่เชื่อฟังคำสอนของบุพการี ป้อแม่สั่งสอนนี่ เอากำเนี่ย เปิ้นว่าไปในเมืองหั้นนะ เปิ้นตี๋กั๋นนะบ่า เนี่ย ไปอยู่ เนี่ย คบหมู่คบฝูง กิ๋นกิ๋นแอ่วแอ่วไป นี่ ไม่เชื่อฟังคำสั่งสอนของบุพการี คือป้อแม่ ข้อตี้เก้า คือบ่บำรุงพราหมณ์และสมณะ นี่ อันนี้นะ ข้อตี้ 10 สุดท้าย คือบ่ตั้งอยู่ในสุจริตธรรม ผู้ใดทำสิ่งเหล่านี้ก็จะหาความเดือดร้อนมาหื้อตนเองภายหลัง ในกาลต่อมาราษฎรตังหลายทั้งหมด ก็คือพุทธบริษัท ส่วนพระเจ้าชนสันทะราชกุมารนั่นก็คือเราตถาคต เนี่ย เรื่องนี้เปิ้นมีข้อคิดว่า ผู้ไม่ประพฤติย่อมไม่มีความเดือดร้อน คือหมายความว่า คือมันประพฤติตังสี่นี่นะ ตัง 10 นี่นะ ก็คือมันเดือดร้อนนะ อันนี้เขียนไว้ก่อน เดี๋ยวตุ๊ลุงมาอ่านซ้ำนะว่า ขีดข้อไว้ อันนี้อ่านผ่านแล้ว นิทานกล่อมนะ ศรัทธานะ แล้วมีอยู่นะ มีเกมไว้สามเรื่อง วันนี้ทำก๋านบ้านไว้สามเรื่องนะ ก็เดี๋ยวก็จะมาเล่า แหมเรื่องนั้นเนี่ยยาวหน่อยเนอะ มันเป๋นเรื่องของอันนี้กะ อย่างคล้ายๆ กับอันเนี้ย คล้ายๆ กับเปิ้นเรียกว่ามหาวิบากอะ หลวง เหมือนกับธรรมมหาวิบากอย่างเดียวกั๋นน่ะ แต่เปิ้นก่อนใก้มาแล้วมันจะแหม่ออกไปหน่อยนึงนะ มันจะตรงกั๋นก่อ เฮ้ย ก็คือเป๋นกระตุ้มปีกอย่างเนี้ยนะ มันเป๋นนิทานธรรม เปิ้นก่อนใก้มา ถ้าจากในธรรมมหาวิบาก แต่มันแผกออกไปหน่อยนะ ผิดแผกออกมา ฆ่าหลานมันก็มีอยู่ เกิดมาเปล่าเปลี่ยวเดียวดาย มีลูกมีหลาน พระเจ้าปเสนทิโกศล ขนทรัพย์สมบัติ 7 วันน่ะดู เอามาใส่ท้องพระคลังหลวงน่ะ เป๋นของหลวงหมด มีลูกสืบนามสกุล ก็เลยว่าตกเป๋นของหลวงหมดน่ะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์ธรรมนะ มรดกธรรมปื้นเมืองนะหลวงเนอะ ฟังไปก็หลับไป อันนี้เป๋นธรรมในท้องเรื่อง ในเรื่องอันนี้เนอะ ศรัทธาเนอะ ไม้ใก้ฝั่ง เกยเตสน์หื้อฟังแล้ว ลองฟังซ้ำธรรมเนอะ ศรัทธาเนอะ ลองฟังพิจารณา อ้าว ฟังไปหลับไปนะหลวงเนอะ แล้วแถมอย่างนึ่งนะ เปิ้นว่าเรื่องสาบานนี่ก็เหมือนกั๋นเนอะ สาบานเนี่ยมันนึ่งใค่ดีเนอะ ศรัทธา สาบานเนี่ยมันจะเป๋นไปอย่างอั้นแต๊ ลองฟังบ่ละ กำสาบานนี่เป๋นจาใด จาใดก็ลองฟังก่อนเนอะหลวงเนอะ ตุ๊ลุงไปหลักเหยาก่อนนั้น โอ้ย มันเป๋นละอ่อนนะเนาะ น้อยเหลือเปิ้น แล้วก็รุ่นปี้ก็มี รุ่นอ้ายก็มี ฮ้องกูมึงอี่บ่าด้วยกั๋นหมดนะ เมื่อก่อน สมัยเมื่อก่อนนะ เปิ้นบ่เฒ่าว่าคิงคิงใส่เปิ้นอยู่ เมื่อก่อนมันภาษาละอ่อนเลี้ยงควาย ไปหลักหยังเปิ้นนะ ของกิ๋นเนี่ยนะ มันเป๋นไข่กั๋นหยังวะนะ แล้วก็ปี๋นั้นเนี่ยเปิ้นเป๋นรุ่นปี้เนาะ ขอภาสนา ขอสาบานเนี่ย ถ้าใผหลักหังกู้นะ สุมาเนี่ย ขอหื้อควายมันเข้าสวนเลย เข้าแต๊อะ เนี่ยเปิ้นว่าดีสาบานเนี่ย ควาย มึงงามหนานเลย ใจ้ดู ใจ้ดู ปฏิเสธ ก็จะไปสาบาน ก็เดี๋ยวลองฟังบ่เนอะ ศรัทธาเนอะ นะ ผีเปรตมันมีความเป๋นมาอย่างใด เป๋นนิทานอิงนิยายนะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา จะได้เตสน์ธรรมในท้องเรื่อง บ่ใจ้ อันนั้นมันอีเก้นี่ อันนี้ธรรมเรื่องไม้ใก้ฝั่งนะ ไม้ใก้ฝั่ง ไม้ใก้ฝั่งเนี่ย ศรัทธาญาติโยมตังหลาย เฮาอยู่จัดไก๋นะ แต่ว่าน้ำมันเนี่ยมันขวากมาเตื้อน้อย ตาหลิ่งพัง ตาฝั่งโยดมาเตื้อน้อย เตื้อน้อย ตาฝั่งตาหลิ่งนะก็เปรียบเหมือนพระกาฬ เวลามันใก้เฮามาติ๊กๆ มันไหลเฮามาติ๊กๆ นะ ศรัทธานะ มันจะเคิดเฮาบ่ได้ เฮานี่มันจะปังกระด้างลุ่งฝั่งบ่ได้หมู่เลยเนาะ ว่าเปิ้นว่าตั๋วหลวงเอ๋ยเนาะ อันความตายชายนารีนั้นหนีไม่พ้น มันตึงมีบ่ป๊นไปตลอดขาบปานไหนก็หลวงเอ๋ย ไปกั๋วมันเนี่ย อันความต๋ายน่ะ นะ ตึงอะไรมันตึงต๋ายเหมือนกั๋นหมดอะ เปิ้นก็ต๋าย เฮาก็ต๋าย ใผก็ต๋ายเหมือนกั๋นหมด คนจ๋นคนรวย ไม่ช้าก็ม้วยมรณา เจ้าฟังตุ๊ลุงทองไปดีไข่โห ขมุไปฟังธรรมอะ เปิ้นเตสน์ธรรมต่างธรรมโลงอะ พระน้อยก็เตสน์ธรรมอะ พระเวสสันดรเปิ้นตานกู้สิ่งกู้อย่าง ตานลูกตานเมียตานหมด ปุตโต ขมุก็เตะคันเตะยังฟุ้งเบอ เดือดร้อนนะ ปุตโต เปิ้นแตกตื่นกั๋นหมดว่ะ มาวัดได้ว่ะ อะหยังก็ตาน อะหยังก็ตาน ลูกก็ตาน เมียก็ตาน ตานไปหมด เฮ้อ ใจ๋ขื่นนะ เปิ้นใจ๋ขื่น เออ ตี้ตอมมีก็บ่ตอมอะ มาตอมตี้ตายอันตรายนะมึง ไป เพิ่งมาตอมหนองมา เอาโมนได้ โอ้ยได้ พร้อมใจ๋อย่างเงี้ย ตุ๊ลุงเป๋นลูกหลานขมุโดน จุมาเนี่ยลุงเน่อ ใผตี้เป๋นลูกหลานขมุก็ ตุ๊ลุงก็ขมุนั่นนี่ เอาละเน่อ ศรัทธานะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อจ๋ารย์นั้นอายอะ แพะป่วงมา มาอาราธนาธรรมกั๋นละ นิพพานัง เดนะ กะลัง รัมมัง เวนะ กาสายัง ปัณฑิโต ตัง โน มะกัง อุทิสิตุง ธัมมามุตตะมัง ปะจัง อาราธนัง กะโรมะ ปู่จ๋ารย์เนี่ย อู้เยียะปากเบี้ยวไว้จ้า ปู่จ๋ารย์ เจ็บเขี้ยวนะโตะนะ เออ มันเป๋นหยังแถมเบิดเกิน นิมนต์ตุ๊เจ้าสี่ตุ๊นเน่อ เอามาเจ้าหื้อ ก็ถอนฟันปู่จ๋ารย์ เอาละเนาะ ศรัทธา เป๋นธรรมใหม่ เอาเป๋น เอาธรรมนิพพานสูตรดีกว่าเนาะ ศรัทธา กลับมาละ ทีแรกว่าจะเอาธรรม ไม่ไก่ฟัง มันฟังบ่อยล้ำไป อันนี้เป๋นธรรมนิพพานสูตรเน่อ ศรัทธาก็ฟังไปก็หลับไปเนาะ เดี๋ยวจบธรรมแล้วเอามาป้อนด้วยกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สะกะทามิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันนี้ อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรได้สดับฮับฟัง จากมุขทวาร จักขะอุบแก้ว ต๋นผ่านแผ้วสัพพัญญู ต้านก็ได้มาสำแดง แก่มหากัสสปะเถรเจ้า เมื่อเข้าสู่ประชุมสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจิ่งเงาโพธิญาณ เมื่อยังทรมานอยู่ป่าเจตวัน โผดบรรดาสัตว์สี่หมู่ในตี้อยู่ต้ามกลาง ทรงว่าดังนี้ สีลัง นามะ กัตตะปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุตุตา อุเบกขา นามะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปันติเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง นา สีลัง อันว่าศีลนี้ผู้มีผญา เปิงฮักษาหื้อมั่นกุงแต๊แล อันว่าเมตตากรุณา มุตุตา อุเบกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแลพระตถาคตะกล่าวว่า หื้อฮักษาศีลฟังธรรมและภาวนา อันจะเหตุด้วยเมตตาแล สัตตานัมมา จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรผวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปัตติแนบข้างมากหลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ่องหลีกเล่นแห่งตางต๋าย นามารูปัง อันว่ารูปกายต๋นตั๋วแห่งเฮานี้ไส้ ก็ยังจักต๋ายวันนึ่ง บ่สงสัยความต๋ายนี้หากขับไปใจ๋ใจ๋ อุปมา ไว้ดั่งจ๊างฆ่าคน ปเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าไวยาแห่งสัตว์และคนตังหลายนี้ ป้อยจับกลับคืนมาหื้อมีไวยาอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมา คือดั่งพระสุริยาอันขึ้นหนปุพวันออก ย่อมพัดเกี่ยวหลอบไปสู่หนวันตกใจ๋ใจ๋นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีใผอาจห้ามได้ แม้นองค์พระเหง้าไท้สัพพัญญู ต๋นเป๋นครูม้างกิเลส ตังพระปัจเจกะและอรหันตา เหตุต๋นมีเตจะฤทธิอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธานิพพานเมี้ยนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต้าพญามหากษัตริย์สะข้วยเศรษฐี มีสัมปัตติหลายกอง ก็หลีกป๊นเสนาต่อหลวงหลาย ก็บ่อาจแลกซื้อความต๋ายไว้ได้ เต้าว่าละตุ้มตอดไว้เป๋นสถาน มัจจุราชหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง อันว่าใผบ่อาจกฎหมายฮู้ได้ อย่างปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาเปิงพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสละเข้าของจ่ายเตตานนะ เปื้อตัดมเฉลธรรมกำตะนี อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือข้าวห่อเป๋นเสบียงต่อตางไป ขวนขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตาน ตกแต่งหื้อดีงามปราณีต ต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานคาถาเตียมเปรียบไว้หื้อต้านตังหลายได้สดับรับฟัง ว่ายังมีเมืองอันนึ่ง สุขเกษมยิ่งนัก ย่อมเป๋นตี้พักและอาศัย อาศัยแห่งปัณฑิตะผู้ปัญญาไวฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้อยู่แห่งสัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่งและเสือเหลือง สงครางกายและจ๊างลาย และผีป่าเนื้อร้ายล่าต๋ามตาง แม้นปุคคละผู้ใด ใค่หื้อไปหื้อรอด หื้อมีปัญญาฮู้รอบแจ้งจอดอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมหาเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำมาใส่ตี้กูพระตถาคตะกล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์ส่วนบุญตานอันจอบประกอบไปโดยศีลธรรมภาวนากรรม และเอาแก้วตังสาม เป๋นตี้เปิงจ๋ำเริญ เป๋นตี้เปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิงอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้กู ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหาร กับเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจารย์ในไปปันหลอด จักได้จุจ่อเถิงทองนั้น เป๋นตำนองเตียมแตกไว้ คือหากมาได้อานิสงส์แห่งของตานกับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญชัย ดาบสลีกัญชัย ด้ามแก้วสี่เถียนกับต๋นนั้นก็ตี้แต๊ คือหากมาได้ ก๋านอานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ต๋ามดั่งพระจินมาเตสน์เตสนาไว้ ดังนี้ สุขัง สุปฏิสุขัง ปฏิปุจจติ นะปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นาสะ อัคคิวา วิสังวะ กัมมติ ตุวุฏฐัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปปะสีทติ อาสะมุลเห กาลัง กะโรติ อุตตะริง อัปปะติวุจ วิจจันโต พรหมโลกุปะโก โหติ อัฏฐกถาอันนี้ อานิสงส์จี้จะไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตตาเป๋นตี้เปิ่งจ๋ำเริญธรรม จุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้แห่งหนตังใด ก็มีผู้หุมหาใค่ ผงผีวิสาจน้อยใหญ่ปิยาแปง เตวดาเตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาละมรณาต กันว่าสมปานยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋าเอกาทศารวม 11 ข้อกล่าวด้วย เป๋นอันแควบอันย่อก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตรอันแควบอันย่อก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบลงไปโลงเฮ้ย มรดกธรรม ธรรมตี้มันเตศน์ง่ายซะนะ อันเตศน์โมนโดยในธรรมนิพพานสูตร มาลัยโผดนี่มหาวิบากเนี่ย มันเพราะว่ามันออกงานบ่อยอะ มันออกงานบ่อยอย่างใดตุ๊ เอาเถอะ งานศพงานสาก็เอาหมู่นี้นี่ เอาไปเตศน์นะศรัทธา คืนแรกนี่ก็ตุ๊ลุงทายก่อนนี้ คืนต่อๆ ไปวันสุดท้ายเปิ้นก็เอาตุ๊เจ้าตี้อื่นมาอีกอะ อันนี้มันเป๋นนั่น มันแบบว่ากิ๋นหม้อเน่อ มันเตศน์โมนได้เนาะ เอาปอนนี่ก่อนเนาะศรัทธาเนาะ เอาปอนธรรมกั๋นตึงโลงตึงหลายเน่อ เอาปอนธรรมนิพพานสูตรพร้อมกั๋นเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว หลับไปแล้วก้า โลงเอ้ย วันศีลนะ เดี๋ยวจะได้ลุกนึ่งข้าวเป่าไฟไปวัดไปวากั๋นนะเนาะ ศรัทธาเฮาก็ฟังน้ำฟังธรรมจบไป ชั่วโมงตี้สอง ตุ๊ลุงก็สรรหาเสาะหามาแถม จะเล่าชาดกนิทานพ่องก้า นี่กำบ่าเก่าก้า มาเล่าสู่จู้กั๋นฟัง แต่ในต๋อนนี้เนาะ หมดชั่วโมงปอดี ตุ๊ลุงก็จะหยอบย่างเหียก่อนนึ่งก้า นางมืนตำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี๋กั๋นเน่อ ทำธุระส่วนตั๋วก่อน เดี๋ยวมาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง จบลงไป นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายสักหน่อย แล้วก็มานั่งอู้กั๋นต่อเนาะ ในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม ขณะนี้ก็เป๋นเวลาอยู่ตี 4 กับ 7 นาที โลงเอ๋ย 4 โมงกับ 7 นาที ลุกกั๋นมาพ่องละกา ถ้าเป๋นป้อก๊าแม่ขายนี่เปิ้นลุกแล้ว ไปกาดไปหลีละ เปิดร้านเปิดโรงเนาะ ซื้อข้าวซื้อของ ซื้อกาดเหนือมาขายกาดใต้เอ๊ะกะนะ กิ๋นกับกาดนะตึงวันเนี่ยนะ บางพ่องก็ลุกมานึ่งข้าวเป่าไฟ ก็จะไปวัดไปวา วันนี้เป๋นวันศีลเดือน 3 เดือน 3 ขึ้น 8 ค่ำเน่อศรัทธา เดือน 3 เปิ้นว่าไทยเปิ้นว่าเดือนอ้ายว่ะนะ มันก็เดือน 4 ก็จะออกมาเดือน 4 เปิ้นว่าเดือน 3 กิ๋นข้าวหลามข้าวจี่อะ เดือน 4 เออ เปิ้นใจ๋ เดือน 3 เปิ้นว่าบ่ขามเกิ่มไข่ เดือน 3 เปิ้นว่าหนาวตี๋นหนาวมือ เดือน 4 หนาวหน้า หนาวหน้าอีกอะ เปิ้นว่ามีอันหยังอะ ฉะนั้นญาติโยมตังหลาย วันนี้ก็มีกิจกรรมกิจก๋านงานบุญหลายตี้ วันพูกนี้แถมนี่นะเนาะ ก็เดี๋ยวก็จะได้มาประกาศข่าวสารงานบุญเฮา อากาศหนาวเน่อ ญาติโยม ตุ๊ลุงนี่นุ่งผ้า ตุ้มผ้า แล้วก็เอาหมวกอุ่นซุบแถมนะ ซุบถุงน่องแถมเนี่ยเนาะ ขนาดอยู่ในห้องกระจก กั๋นออกไปตางนอกก็ซ้ำลุ่มหิวไว้หน่อย หนาวเน่อ ควบคุมอุณหภูมิร่างก๋ายดีๆ ศรัทธา จะไปหื้อมันไข้มันเมยเน่อ จะไปหื้อมันหนาว ไปตี้ไหนก็ต๋ามเนาะ ทำความอบอุ่น นุ่งเสื้ออุ่น บ่าก่อนนี่เปิ้นมีเสื้อเกาหลีอะเนาะ บ่าก่อนเนาะ เสื้อชาวนาอี้นะ เสื้อยีนชาวนา เสื้อผ้าไหมพรม บ่าเดี่ยวนี้มัน โอ้ โคนุงโคใบ มีปะเลอะเปิดเตอแต่ เฮาก็อบอุ่นกั๋นเนาะ โอ้ บ้านเฮาจองเฮานี่ดี ศรัทธา น้ำบ่ท่วมบ่นอง เป๋นดีอินดูเปิ้น ปี้น้องหาดใหญ่สงขลาตังปู๊นน่ะ ปักษ์ใต้ น้ำท่วมน้ำนองกั๋นเนี่ย โอ้ย เฮาอยู่อี้ยังหนาวอะนะ เปิ้นแจน้ำอยู่หั้นแต๊ๆ น่ะ เปิ้นก็หนาวเอี้ย ศรัทธา ส่งกระแสรับก๋ำลังใจ๋ไปหื้อเปิ้นเนาะ โอ้ บ้านเฮาเมืองเฮานี่เป๋นบุญโด ตี้เฮาได้อยู่ดีกิ๋นดี เข้าวัดเข้าวา เพราะเหตุเอี้ย แป๋งวัดแป๋งวา ขุดน้ำบ่อก่อกำแปง แป๋งวิหารปู๋จาพระเจ้า เฮาก็เลยปราศจากภัยพิบัติตังหลายเนาะ เอี้ยเนาะ ศรัทธา ฟังน้ำฟังธรรมไป เอาละเนาะ ศรัทธา ชั่วโมงตี้สองนี่ ตุ๊ลุงมีหยังแถม ก็จะมาเล่าอันนี้กำมา เป๋นนิทานก้อมนั่นน่ะละ นิทานของครูบาเจ้าศรีวิชัยนะ นี่ ครูบาเขาปี๋ นิทานครูบาเขาปี๋ก็เกยมาเล่าเหมือนกั๋นเน่อ นิทานกรรมฐานเนี่ยเปิ้นว่า เป๋นนิทงนิทานเนาะ ก็ในสมัยนึ่งเน่อ ครั้งพุทธ ครั้งเมินมาละนะ มีพระภิกษุ เปิ้นไปเดินป่ากั๋นน่ะ ไปธุดงค์ในป่ากั๋น ก็หลายก้อหลายตุ๋นอยู่ บ่มีใผจักมาถวายตานน่ะ โอ้ มันไปเตียนแห้งแล้งทุรกันดารเนาะ ภิกษุตังหลายเหล่านั้นก็บ่มีอะหยังฉัน มีหยังกิ๋น บ่โต้อันผักไม้ไส้เคือหยังก็เป๋นอันของป่าเนาะ บ่านุ่มแมวก้า บ่ากวินก้าอี้นะ ก็กิ๋นกั๋นไป สมอก้าอี้เนาะ น่ะเขายิน ภิกษุตังหลายก็เดินป่าเข้าไปในป่าไปติ๊กๆ แล้วก็เป๋นว่ามีหยังคบหยังฉัน มีตุ๊เจ้าตุ๋นนึ่งเน่อ เดินเข้ามาในหมู่บ้านว่า แล้วก็ไป คล้ายๆ กับว่าไปบอกไปหลอกลวงไปเหมือนกั๋นเน่อ ไปตี้เจ้าบ้านเจ้าจองตังหลายว่า ไปบอกเปิ้นนะ บ่าเดี่ยวนี้มีพระภิกษุรูปนึ่งน่ะ เปิ้นเป๋นตุ๋นบุญเลยน่ะ เปิ้นถือกรรมฐานอย่างเคร่งครัด ผู้ใดได้ไปทำบุญกับเปิ้นโดยปัจจัยสี่ ปัจจัยตังสี่ ผู้นั้นจะได้บุญมากนักหลายว่ะ แน่ ปรากฏว่าก็ยังมีครอบครัวของท่านเศรษฐีผู้นึ่งเน่อ มีความเลื่อมใสในกำอู้ของอันพระภิกษุต๋นนั้นน่ะ จึงเปิ้นชอบทำบุญทำกุศลอยู่แล้ว ก็เกียมเอาข้าวน้ำปัจจัยนะ ตังสี่ ทำโดยเครื่องเทศน์เนาะ ข้าวน้ำปัจจัยตังสี่เนี่ย เปิ้นทำโดยเครื่องเทศน์ว่ะ ตึงมนต์แล้วก็ปาลูกปาเมไปว่าหั้น จะไปซ่าเข้ากรรมจะ พร้อมกับเอาปัจจัยตังสี่เดินเข้าไปในป่าเนาะ เดินเข้าไปไก๋นักแก่นะ เปิ้นมีความเลื่อมใสตั้งใจ๋เต็มตี้ ท่านเศรษฐีก็ไปปะตุ๊เจ้าแถมรูปนึ่งนะ รูปนั้นเปิ้นก็ถามว่า พระภิกษุรูปตี้เปิ้นเป๋นตุ๋นบุญน่ะ เป๋นผู้ เป๋นท่านกา อี้นะเนาะ ภิกษุรูปนั้นก็บ่ใจ้ เฮานี่เป๋นตุ๊เจ้าธรรมดา ตุ๊เจ้าตุ๋นบุญก็มีปู๊นกา มีตังหน้าปู๊นกา ไปเต๊อะนะ ยังไปหารูปหน้าแถม เศรษฐีก็ปาลูกปาเมไปหาตุ๋นตังหน้าแถม ไปถามอีก โอ้ ปรากฏว่าตุ๊เจ้าตังหลายก็ว่าอย่างเดียวกั๋นหมด ไปตุ๋นหน้าติ๊กๆ สืบกั๋นไปอย่างนกกระปูด เมื่อก่อนนี่เฮาใจ๊อย่างนั้นนะ คนเฒ่าเฮาใจ๊ต่อเนาะ สืบกั๋นอย่างนกกระปูดบ่ะ เนี่ย เตื้อก็ตวยกั๋นอย่างแมงปอบ่ะ เปิ้นกำเก่าเนาะ ต้านเศรษฐีก็เดินไปลำดับสืบๆ กั๋นไปทั่วป่าว่ะดู ก็บ่ปะภิกษุตุ๋นบุญสักองค์เลยน่ะ เศรษฐีก็เลยเอาอันข้าวน้ำปัจจัยไปซุกไว้ตี้โคนไม้ เนี่ย ตี้โพรงไม้โคนไม้เนาะ ปอดีก็มีหมอพราน หมอพรานนี่คือเมาเหล้ามาว่ะ มันเมาไว้น่ะ หมอพรานนั้นเมามาก็ฮ้องรำทำเพลงว่ะเนาะ ฮ้องรำทำเพลง ในเนื้อเพลงบอกว่า สุราเมรยะ สุราเมรยะ อี้นะ บ่เมินบ่นานก็หายเมาอะ แน่ นายพรานนั้นก็หายเมา เมื่อหายเมาแล้วก็ลุกขึ้นไปขึ้นเก๊าไม้ แน่ ไปอยู่บนง่าไม้แถม ก็หันใส่ฮูอันออกบนอันน้ำนั่นนะ น้ำมันขังไว้หั้นดูนี่ น้ำมันขังไว้หั้น แล้วปอดีก็อันต้านเศรษฐีเปิ้นเอาพริกน้อยบ่าเขือหยังมา ดีปี๋หยังมาจุไว้หั้นเนาะ เมื่อหายเมาแล้วเนาะ นายพรานนั้นก็ขึ้นไปบนง่าไม้ หมอพรานนั้นเมื่อผ่อลงไปในต๋ามโคนไม้ ก็ไปหันใส่อันนี้กะ หัน ก็บ่หัน เพราะว่ามันมืด ไปผ่อตี้โคนไม้มันมืด นายพรานนั้นก็กลับลงมา มาผ่อตางโพรงไม้โคนไม้ต่อแถม ก็มาหันโพรงไม้นั้น หมอพรานนั้นก็จึงผ่อไปต๋ามโพรงไม้นั้น ก็ไปหันน่ะ หันปัจจัยตี้ต้านเศรษฐีเอามาเยียดไว้ในโพรงไม้อะนะ หมอพรานก็จึงล่วงมือเข้าไปดู ล่วงมือเข้าไปเอามาผ่อดู ก็หันว่า เป๋นว่าปัจจัยสี่ของต้านเศรษฐีนี่ มันประกอบไปด้วยเครื่องเทศก็มี พริกน้อยก็ดี ดอกจันทน์ จันทน์ขาว จันทน์แดง ดีปี๋ ขิง ข่า หอม กระเทียม ข้าวสุก แล้วก็มีแผวจิ๊น แผวป๋า แบบเป๋นอาหารว่ะ หมอพรานนั้นก็เลยเอามาแต่งผสมกั๋นกะนะ เอามาแต่งผสมกั๋นไป นี่ แล้วก็ลองเอาไว้ในหม้อนะ ทดลองดูแล้วก็ไปแอบเอาไว้ในป่า ปรากฏว่ามีหมีดำตั๋วนึ่งนี่เข้ามากิ๋นว่ะ หมีดำตั๋วนั้นกิ๋นแล้วก็ ปุดโธ่ มันเข้าไปป่าไปติ้นติ้นแยงแยง อารมณ์ดีว่ะ แม่ มันใส่ไอ้อื้อแล้วเนาะ ปุดโธ่ ติ้นแยะติ้นแยงว่าอันหมีตั๋วนั้นก็ ปุดโธ่ ก็เดี๋ยวนกก็มากิ๋น ก็เดี๋ยวก็กระต่ายก็มากิ๋น ก็ลุมมากิ๋น ก็ปุดโธ่ ติ้นยองติ้นแยงว่ะ มันตะหมูนมันน่ะเนาะ มันกิ๋นในน้ำหั้นนะ ปุดโธ่ มันทดลองแล้วดู ดูแล้วก็เอา มันเอาไปแอบไว้ในป่า ก็สัตว์นะ สัตว์ตังหลาย สัตว์น้อยสัตว์ใหญ่มากิ๋นกั๋นน่ะ ติ่นๆ แยงๆ กั๋นเนี่ย มันเมาเนาะ หมีก็มี หมีกิ๋นแล้วก็เมาแล้วเข้าไปในป่า หมอพรานนั้นก็หันว่า เออ หมีเข้าไปในป่า หมอพรานก็จึงต๋ามฮอยหมีไปในป่า ก็หันฮอยหมีนั่นน่ะ มันมากิ๋นน้ำ เออ มันมากิ๋นน้ำดองนะกะ นะ หมอพรานก็ฮู้ว่าทำอย่างนี้เป๋นอันเมาจริง เป๋นว่าอันนี้เป๋นของเมาเลยนะ เป๋นของเมา นายพรานก็จึงนำเอาสุรานั่นน่ะ น้ำสุราน่ะ แล้วก็เอามากิ๋นกั๋น ในปากั๋นกิ๋น กิ๋นอันในบ้านในจองนะ เอาเลี้ยงกั๋น เลี้ยงกั๋นสุราว่ะ สุราน้ำเหล้ากิ๋นกั๋น ปวดตั๋วกิ๋น แล้วก็ปรากฏว่าโห่ร้องฮ้องรำทำเพลงกั๋น จาวบ้านจาวเมืองนะ เป๋นตี้สนุกสนานว่ะ นะ กิ๋นแล้วก็เมาแล้วก็ปวดตั๋ว กะเดียวก็ตี๋กั๋น เหล้าก็เหล้าฮา กิ๋นก็กิ๋นบุญเฮือนฮา แล้วมาตี๋ฮามันอยู่ กิ๋นแล้วแตกหมู่ก็มีว่ะ โต้ มันม่วนอย่างอี้ลูก เอ้ยดอก มาเตรียมฮู้อิดฮู้อ่อน พ่องก็กิ๋นแล้วก็คังอย่างนกกาแก๋ พ่องก็กิ๋นแล้วก็กาอื่นๆ เนี่ยกะเนาะ ทีนี้ต่อมาเนาะ ปรากฏว่าบ้านเมืองนั้นก็เป๋นว่าบ้านเมือง คนบ่มีอยู่ในศีลห้า บ่มีอันนี้กั๋นว่า มีเคารพนับถือกั๋น บ่ด่าป้อตี๋แม่กั๋น เอ้ย มันก็มีหมดอะนะ กำมาใส่อื่นน่ะ มีใผอะ มีป้อ มีแม่ มีปี้ มีน้อง เออ กั๋นมันได้ตี๋มันด่าหมดอะ ไอ้นั่นเนาะ ปรากฏว่าเป๋นบ้านแห้งเมืองแล้งว่ะ นะ ก็เพราะคนโหนขี้คร้านกิ๋นเหล้ากั๋น ไปเยียะไฮ่เยียะนากั๋นว่ะ พญาเจ้าเมืองก็ฮ้องเอาเสนามาตังหลายนะ ไหว้สาป้อพญาบ่าเจ้านะ เป๋นจะหื้อบ่าเดี่ยวนี้บ้านเมืองเฮาเยียะว่าเป๋นบ้านแห้งเมืองแล้ง เออ มาอยู่น้ำมันท่วม บ้านแห้งเมืองแล้ง ฝนก็บ่ตกเนี่ยนะ เออ บ่ได้ทำไฮ่ทำนา เสนาอามาตย์ก็กล่าวตั้งแต่อันไอ้หมู่นักเลงเหล้านั่นนะ เปิ้นมาผลิตเหล้า มาตุ่มเหล้านะ เอามาตุ่มไอ้อื้อกั๋นน่ะ มันโมกิ๋นกั๋นน่ะ มันบ่โต้ตึงลูกตึงเมียว่ะ ใส่ไอ้อื้อกั๋นว่ะ ปรากฏว่าเป๋นคนฮ้องร้องรำทำเพลงกั๋น กิ๋นแล้วมันอารมณ์ดีโล นะ กิ๋นแล้วมันอารมณ์ดีก็ปวดฮ้องรำทำเพลงกั๋น ก็ขี้คร้านไปเยียะไฮ่เยียะนากั๋น ก็ทำหื้อบ้านแห้งเมืองแล้ง มีข้าว ข้าวก็แปงเนี่ย เดี๋ยวนี้ข้าวถูกอะ พญาเจ้าเมืองก็เลยสั่งเสนาอามาตย์ราชบริพารตังหลายเนี่ย ไล่จ้างผลิตเหล้านั้นหนีออกไป เนี่ย จ้างผลิตเหล้านั้นก็หนีออกบ้านออกเมืองไป ไปอยู่เมืองอื่นก็เอาทำแล้ว ไปตุ่มเหล้าตี้อื่นนำแล้ว บ้านนั้นก็บ้านแห้งเมืองแล้งหมด พญาเจ้าเมืองก็เลยว่า เออ ปรากฏว่าบ่าเดี่ยวนี้เหล้ามีทุกตี้นะ ตึงเมืองนอกเมืองนา ตึงเมืองไทย มีกั๋นไปทุกตี้ เพราะว่าจ้างผลิตมันมาดำเนินมาก่อน จ้างผลิตเหล้า มีบ้านไหนเมืองไหนเปิ้นจะมีเหล้าเหมือนกั๋นหมดอะนะ มีจ๋นเถิงกาลบัดนี้แหละ จบซะนะ นิทานเรื่องไอ้อื้อเนาะ จบลงไป ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเนาะ แต่พ่องหลิ้นพ่องก็จะไปถือสากั๋น เอาสุมาเต๊อะตี้เปิ้นเป๋นนักเลง นักเลงเหล้านะ เพราะว่าตุ๊ลุงก็เอาในนิทานมาว่าเนาะ เออ ก็ขอสุมากับตี้เปิ้นนักเลงเหล้าตวย เอาแถมเรื่องนึ่งเนาะ เรื่องนี้ก็เป๋นนิทานเหมือนกั๋นนะ อยู่ในยูทูบของตุ๊ลุงนี่แหละนะ บางทีมันก็โฆษณายาพ่อง เพราะเฮาเอาของเปิ้นมาใจ๊ เอาของเปิ้นมาใจ๊นะ มิตามิตะชาดกนะ ฮู้เขาฮู้เฮานะ เป๋นเจ้าใดก็ลองฟังบ่นะลุงนะ ลองฟังบ่ ฮู้เขาฮู้เฮา นี่ มิตามิตะชาดก ฮู้เขาฮู้เฮา นะ เมืองสาวัตถีเนี่ย ก็ในเมืองสาวัตถี พระภิกษุรูปนึ่งเอาผ้าของพระอุปัชฌายะ คือพระตี้บวชหื้อนะ พระตี้บวชหื้อต๋น เปิ้นเรียกว่าพระอุปัชฌาย์ ไปทำถุงเท้า ปะโธ่ โดยบ่ได้ฮับอนุญาต เพราะกึ๊ดว่าเป๋นของคุณ เป๋นของคุ้นเคยกั๋น เป๋นคนคุ้นเคยกั๋น วิสาสาปรมาญาติ ความคุ้นเคยเป๋นญาติอย่างยิ่ง แต่อันนี้มันเอาผ้าครูบาอาจ๋ารย์ไปปะทำแป๋งถุงเท้านะ เมื่อว่าอาจ๋ารย์ฮู้แล้วก็เฆี่ยนตี๋ ฟาดนี่มัดมันมานะ พระตถาคตจึงตรัสชาดกเรื่องนี้สอนหื้อฮู้จักว่า ผู้ใดเป๋นมิตร ผู้ใดเป๋นศัตรู ความว่า ในอดีตพระตถาคตเจ้านั้นเกิดมาในตระกูลพราหมณ์เน่อ ณ แคว้นกาสิกรัฐ เมื่อเจริญวัยยาหน้าบาน จ๋ำเริญวัยยาหน้ากาบานขึ้นมา ก็ได้ออกไปบวชเป๋นฤๅษี ไปบวชเป๋นฤๅษีอยู่ในป่า บำเพ็ญปารมีจ๋นสำเร็จฌานเน่อ สำเร็จฌาน ก็มีลูกศิษย์ลูกหาเยอะแยะมากมาย มาเฮียนตี้สำนักของเปิ้น ในกาลต่อมาลูกศิษย์ผู้นึ่งถูกจ๊างตี้เลี้ยงมาตั้งแต่เล็กๆ ตั้งแต่น้อย เหยียบ บ่โต้ จ๊างย่ำจ๋นต๋ายว่ะ ลูกศิษย์ของเปิ้นน่ะ จ๊างนี่เปิ้นหื้อมันได้โขดได้เกลียดเน่อ มันโขดมันเกลียดมันก็นะ ทำหื้อมันเขตนี่นะ หยังก็ต๋ามแล้ว หมาก็เหมือนกั๋นนะ ศรัทธา หมาตี้เฮาเลี้ยงไว้นะ พันธุ์ตี้มันดุน่ะ ก๋านเฮาหื้อ เฮาขังมันนะ แล้วก๋านมันเขตนะ ไปป่อยออกมาเต๊อะ ปวดมันขบเจ้ามันต๋ายก็มีนะ มันเขตเนี่ย เหมือนอย่างสัตว์กู้สิ่งกู้อย่าง เฮาหลิ้นมันเกินนะ มันเขตนะ มันขบเฮาได้นะ อย่างจ๊างนี่ จ๊างนี่ก็เหยียบเจ้ามันจ๋นต๋าย ควาญจ๊างนะ ควาญจ๊างนี่จ๋นต๋าย นี่ ผู้ตี้เลี้ยงจ๊างจ๋นต๋าย ศิษย์ตังหลายก็จึงปานำเอา ได้นำเหตุนี่นะไปแจ้งแก่ผู้เป๋นอาจ๋ารย์ แล้วก็ถามว่าจะฮู้ได้อย่างใดว่าผู้ใดคือมิตร ผู้ใดคือศัตรู เนี่ย ว่าสัตว์น่ะเนาะ สัตว์หน้าขนนี่ก็เหมือนกั๋นเน่อ ศรัทธาเน่อ เฮาบ่ฮู้นี่ เฮาบ่จะฮู้ใจ๋มันนี่ แต่ไปไว้ใจ๋มัน สัตว์ติรัจฉานนี่ ผู้เป๋นอาจ๋ารย์ก็จึงได้สอนศิษย์ตังหลายว่า เออ อี้เน่อ ศิษย์ตังหลาย หื้อสังเกตว่าผู้ใดตี้ท่าทางเป๋นปฏิปักษ์เนี่ย ปฏิปักษ์ก็คือตรงข้ามกับเฮาน่ะ เออ มาเดียวกับเจ้า ผู้ใดตี้เป๋นปฏิปักษ์กับเจ้า คือผ่อหน้าโดยแล้วบ่ยอมมองหน้า เนี่ย มันหลบหน้าหลบต๋า อี้ซะนะ มันบ่ยอมสบหน้าสบต๋ากับเฮา คนนอกสายต๋าก็บ่สบหน้าสบต๋าเฮา พูดวาจาไพเราะแล้วก็ยังบ่ตอบ นั่นก็คือศัตรู นี่ อันนี้นะ ศรัทธา อันนี้เป๋นมิตรเทียมเน่อ บ่ใจ้มิตรแท้ มิตรเทียม ในกาลต่อมา ลูกจ๊างนั้นก็คือ นะ ลูกจ๊างนั้นก็คือพระอุปัชฌาย์ ดู ฤๅษีผู้เลี้ยงดูนั้นก็คือภิกษุผู้เป๋นศิษย์ ฤๅษีผู้เป๋นอาจ๋ารย์นั้นก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นหื้อคติว่า ผู้มีปัญญาย่อมฮู้ได้ว่าผู้ใดคือมิตรและก็ศัตรู ผู้ใดคือมิตรแท้ ผู้ใดคือมิตรเทียม นี่ ก๋านเฮาไปปะมิตรแต๊ มิตรแต๊ก็จูนไปเนาะ ไปตี้สิ่งตี้เป๋นมังคละ เป๋นมงคลน่ะ ไปกิ๋นไปตาน ไปวัดไปวา อี้หั้นเนาะ เออ ก๋านจะมิตรตี้มันแต๊นี่ก็ปาไปบ่า เฮาไปลักไปจกน่ะ ไปเซาะ อันลักเซาะจก ลักยกหายยกไซ ไปก๋างตุงก๋างนาไอ้น่ะ ไปลักไก่มันบ่า เอาไปกิ๋นเหล้าไปใส่อื้อบ่า อันก็จะว่าไปปู้นน่ะนะ ศรัทธา ฉะนั้นก็ฝากฟังไว้เนาะ ผู้มีปัญญาย่อมฮู้ว่าผู้ใดคือมิตรแท้และก็ศัตรูนะ จบลงไป อ้าว ศรัทธาญาติโยมตังหลายเนาะ ก็เมื่อจบลงไปแล้ว ศรัทธาก็มีเสนออันเนียมกำเนาะ เอาหน่อยนึ่งก่อน ก่อนตี้จะได้ประกาศข่าวสารงานบุญกับศรัทธาญาติโยมเด้อเนาะ งานบุญงานกุศลเดือนหน้านี่มีงานหลายตี้เนาะ เอาความสุขไว้ก่อนเนาะ สุขมีหลายแบบ ตึงหมดอะนะ เปิ้นว่าสุข เพราะ มีข้าวไว้กิ๋น สุขเพราะมีดินไว้อยู่ สุขเพราะมีกู่นอนนำ สุขเพราะมีเงินคำติ๋มไต สุขเพราะมีเฮือนใหญ่มุงกระดาน สุขเพราะมีลูกหลานมานั่งเฝ้า อี้โด เนี่ย เปิ้นมีความแปลหน่อยนะ ตุ๊ลุงก็จั่งว่ากู้เตื้อนะ อันนี้มีในหนังสือนะ ความสุขนั้นเกิดจากก๋านมีข้าวไว้กิ๋นตลอดปี๋ เนี่ย เฮามีข้าวไว้กิ๋นเนี่ย โอ้ย สบาย ยิ่งคนหลายเนี่ย เฮาได้ซื้อข้าวเนี่ย โธ่ ลำบากเน่อ ศรัทธาเนาะ ถ้าพ่องพอมาอยู่สองผัวเมีย ถ้าเปิ้นนึ่งก็ได้ เปิ้นซื้อข้าวมาเป๋นกิโลก็ได้ ว่านะ ข้าวสุกนะ สำเร็จรูป แต่ว่าเฮาคนหลายเนี่ย บ่ได้ซื้อข้าว ก็เฮามีข้าวไว้กิ๋นนี่สบาย เปิ้นว่าข้าวนี่ก็ถูกนะ ปี๋นี้นะ เปิ้นว่าจะหื้อหมู่น่ะ ข้าวนี่ถูกเหลือมาๆ กั๋นนะตุ๊ลุง เอ้ยโด โอ้ จะปิ้นจะอั้นนำเหรอ ฉะนั้นก็ข้าวนี่มันเป๋นของสำคัญ ก็มันมีติ๋มเล้าเลยนะ ของกิ๋นนี่มันหยังก็ได้ ของกับมานี่นะ ขอหื้อมีข้าวไว้ติ๋มเล้าติ๋มหลองเต๊อะเนาะ สุขบ่เดือดฮ้อน เพราะว่ามีตี้ดินไว้อาศัยนะ ศรัทธา ตี้ดินเฮานี่นะ เฮามีตี้สวนตี้ไฮ่ เลือกสวนเลยนะ ตี้อยู่ตี้กิ๋นตี้ทำกิ๋น เป๋นตี้ไฮ่ตี้นาก็ดี ตี้อยู่ตี้อาศัยก็ดีนะ เพราะว่าสุขมีตี้ดินไว้อยู่นะ สุขเพราะมีเงินมีคำมากมาย ก็มีเงินมีคำนี่ก็สบาย ศรัทธา ยิ่งเฮาเฒ่ามาอี้เนาะ ศรัทธาก็เก็บไว้พ่องเน่อ ป้อหลวงแม่หลวงเขาน่ะ ถ้ามีเงินเนี่ย เงินก็ไม่ทิ้งเรา ถ้าเรามีเงิน คนก็ไม่ทิ้งเรา เนี่ย เงินคำกำแก้วเนี่ย มันเป๋นของซื้อของขาย ของแลกเปลี่ยน เฮามีแล้ว ปะโต้ สบายใจ๋ ใผอยากกิ๋นสังอา เอ้ยนะ อำนาจมันมีนะ อำนาจบาท มันบาทเหมือนกั๋นนะ กระดาษนี่นะ อำนาจเงินเนี่ยเนาะ เอา สุขเพราะมีบ้านหลังใหญ่ๆ นี่ ศรัทธา บ้านเฮือนบ่าเดี่ยวนี้ ปุโตหลังตะเล่าตะโกนนี่ หลังจัดใหญ่ แล้วมีใผอยู่กี่คน ก็เหลืออี่แม่กับอี่ป้อเนี่ยก็ตุ๊ โอ้โห ลูกหลานแม่หมดแม่ ก็เขาไปเยียะก๋านทำงาน เขาไปก็เขาไปตังหน้าตังในติ๊กๆ กะเนี่ย ไปตกลูกโตเมียคู่เฒ่าอยู่ไหนกุมหั้นเด้ มาแป๋งหอแป๋งเฮือนว่าหื้อป้อแม่หลังเจ็ดโหลงน่ะ แล้วก็มีคนอยู่ก็มีนะเนาะ เพราะว่าบ้านมีหลังใหญ่ สุขเพราะมีบ้านมีหลังใหญ่นะ สุขมีลูกหลานมานั่งเฝ้าปรนนิบัติเน่อ เวลาเจ็บเป๋นยินอุ่นก็ลูกหลานมาเฝ้าคอยปรนนิบัติปัดโป อุ้มลุกปลุกนอนนี่ อุ้มลุกปลุกนอนพ่องกา เปิ้นเจ็บไข้ได้พยาธิก็ลูกเต้าห้อมล้อมนะ ห้อมล้อมจ้วยกั๋นผ่อปรนนิบัติ เจ็ดเนื้อเจ็ดตั๋ว ป้อนข้าวป้อนน้ำ อุ้มลุกปลุกนอนนี่นะ ศรัทธาเนาะ สิ่งเหล่านี้ก็คือความสุขตี้แท้จริงเน่อ บ่ใจ้สุขจอมปลอมนะ เนี่ย ตี้รวมตี้ว่าสุขมีหลายแบบ สุขเมืองบน สุขเมืองคน สุขเมืองฟ้า สุขไปน่ะก็คือพระนิพพานใจ๋ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำ ติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนเฒ่าก็ฟังธรรมเลย หลวงเนาะ สุขฟังน้ำฟังธรรมนั่นแหละ เอ้ย ศรัทธาเนาะ ฟังเตสน์ฟังธรรมไป ต๋อนนี้ไปตุ๊ลุงก็จะขออาศัยเนาะ ประกาศข่าวสารงานบุญหื้อศรัทธาเนาะ หื้อศรัทธา หื้อครูบาอาจ๋ารย์ตี้เปิ้นได้ฝากประกาศมา เตื้อก็ตังหลายก้ามสังกายเนาะ ก็วันนี้แหมวันนึ่งเน่อ ศรัทธาญาติโยม แต่คืนตุ๊ลุงก็ปิ๊กมาก็ปอ 2 ทุ่มไป ก็งานประชุมเพลิงศพนะ เปิ้นก็บำเพ็ญกุศลพระอธิการเฉลิม ฐิตธัมโม นะ ตุ๊ลุงเสริม อายุเปิ้นได้ 91 พรรษาได้ 26 ศรัทธา ดู อดีตเปิ้นเป๋นเจ้าอาวาสวัดเหล่าดู่เน่อ ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดละปูน ในวันตี้ 30 พฤศจิกาเนี่ยเน่อ ติดหน้าบุ้มฮือเนี่ยนะ เปิ้นก็จะประชุมเพลิงศพ ณ เมรุชั่วคราว ก๋างเขา ก๋างโขงแก้วอารามมาเลยนะ วัดเปิ้นกว้าง แล้วก็เปิ้นก็จะประชุมเพลิงศพตี้หั้นน่ะเน่อ ปราสาทเปิ้นก็งาม เมื่อคืนเปิ้นเอาไฟต่องไฟส่องก็งามหมดอะ ตุ๊ลุงก็ถามว่างามเออแม่หลวง เออ งามก่า เอาปันใผเมา เอาปันใผ ใผเมาเต๊อะ นี่น่ะ ตึงวันนี้เปิ้นก็ตั้งศพบำเพ็ญกุศล ก็มีเตสน์มีสวดกู้คืนเน่อ แต่คืนแล้วนี้ได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุเจ้าหริภุญชัย วรมหาวิหารเนาะ พร้อมกับคณะสวดเปิ้นเมตตามาเป๋นองค์เทศน์เน่อ เปิดศพว่าเนี่ยนะ ตั้งไว้อาราธนาสรีระร่างของตุ๊ลุงเหลิม หลวงปู่ก็ว่าได้เนาะ เพราะว่า 91 ปี๋อะนี่ คืนสู่นอนปราสาทเมรุใหม่ ได้นอนปราสาทสามคืนเน่อ ศรัทธา คืนแล้วนี่ก็ฟังเตสน์ คนก็มาหลวงหลาย คณะสงฆ์ตำบลหนองโยง เปิ้นเป๋นเจ้าภาพ พร้อมด้วยเทศบาล ท่านนายกเขาเปิ้นมาเป๋นเจ้าภาพ ตำบลนี่จะเป๋นคณะสงฆ์จากตำบลหนองล่อง โดยการนำของท่านพระมหาธีรพันธ์ ธีรกิติ อาจารย์มหาเบล ปท 9 เจ้าคณะตำบลก็จะนำปาโฮวัดโฮวามาร่วมเป๋นเจ้าภาพนะ ในคืนนี้ คืนสุดท้าย คืนวันพุธนี่ก็จะเป๋นคณะสงฆ์ตำบลวังผางนะ ในเมตตาบารมีธรรมอาจารย์พระครูสุตตะกัลยาณกิจ อาจารย์มหาจำลอง เปิ้นเป๋นเจ้าคณะตำบลวังผาง ก็จะนำปาคืนสุดท้าย คืนสุดท้ายนี่รวมญาติหมดเน่อ คืนวันตี้ 29 จะเป๋นองค์เตสน์ตุนใดนะ ก็มาฟังเอาเน่อ ก็ในวันตี้ 30 นะ เป๋นวันประชุมเพลิงศพในเวลา 9 โมงเกิ่งเป๋นต้นไปเน่อ พระสงฆ์ท่านนั้น 49 รูปนะ สวดพุทธมนต์ธรรมนิยามสูตรเน่อ ตี้วัดเหล่าดูเน่อ ตำบลหนองยวงนะ ในเมตตาบารมีธรรมอาจารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยงเน่อ ประธานในการจัดงานครั้งนี้ พร้อมกับท่านพระครูบัณฑิตธรรมวัฒน์ ด็อกเตอร์นะ แม่งานใหญ่แถมท่านนึ่งนะ เจ้าวัดวัดหนองเจดีย์ เปิ้นเป๋นหน่อเน่อเจื้อไขปี้น้องเหล่าดูเนาะ ตุ๊ปี้นัทเฮานี่นะ แล้วก็ตุ๊ปี้กำธรนะ ขันติธโร อันนี้คือละนี่เปิ้นก็มอบตราตั้งรักษาการเจ้าวัด ตุ๊ปี้กำธรก็เป๋นภาระกั๋นต่อไปนะ และตุ๊ปี้เกมโตย ตุ๊ปี้เกมก็เคียงบ่าเคียงไหล่ ตุ๊ปี้เกมนี่ใจ๋ใส่ดูแลตุ๊ลุง ตุ๊อุ้ยนะ นอนเฝ้าไข้ก้ำสังกายนะ อันนี้ก็จบไป แหมบึกก็ไปฟังเตสน์ฟังธรรมกั๋น แถมงานนึ่งเปิ้นเสียวันเดียวกั๋นเน่อ งานออกเมรุประชุมเพลิงศพหลวงพ่อบุญส่งนะ พระอธิการบุญส่ง โสภณจิตโต อดีตเปิ้นเป๋นเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ เปิ้นมีวัยอยู่ 75 พรรษา 28 นะ เปิ้นก็เริ่มมาตั้งแต่วันตี้ 23 ถึง 30 พฤศจิกา เปิ้นเป๋นนกหัสดีลิงค์เน่อ หันอาจ๋ารย์ต้านพระมหาด็อกเตอร์ เอกพล ชุตินทโลเนี่ย เปิ้นเอาออกเฟซออกไลน์นะ โอ้ นกหัสดีลิงค์เปิ้นตั๋วใหญ่ เปิ้นมีซอก่อนเน่อ ใผตี้เปิ้นฮับเป๋นเจ้าภาพ ชุดสังฆทานชุดละ 2,000 ก็ดี ถุงย่ามก็ 500 ถ้าเป๋นเจ้าภาพก๊กข้าวเพลก็ 1,500 อี้นะเนาะ ต้านพระมหาเอกพล ชุตินทโล ด็อกเตอร์ เปิ้นฝากประกาศมาเน่อ ว่าจะเผาจริงก็ทุ่มป๋ายเน่อ ศรัทธาเน่อ เผาจริงทุ่มป๋ายในวันตี้ 30 นะ ตี้วัดเสาหิน ตำบลศรีบัวบาน อันนี้ก็วันตี้ 29 เน่อ ตางเมตตาบารมีธรรมอาจ๋ารย์ต้านพระอธิการสมคิด ปัญญาวชิโร เจ้าอาวาสวัดดอยหลังถ้ำ พร้อมกับลูกศิษย์ลูกหา คณะศรัทธาญาติโยมตังหลาย เปิ้นจะได้ตอดผ้าป่าเปื้อหาทุนนะ ซื้อของครุภัณฑ์ของโรงพยาบาลบ้านโฮ่งนะ เวลา 15.00 น. บ่าย 3 โมงเน่อ วันตี้ 29 นะ ตอดผ้าป่ากั๋นตี้โฮงยาบ้านโฮ่งเน่อ เปิ้นได้เมตตาบารมีธรรมหลวงป้อพระครูครูบาอินทรเน่อ เปิ้นอยู่วัดละปูนนะ เปิ้นจะมานั่งนักเป๋นประธานเน่อ อันนี้ก็ลุงหนานฝากประกาศมาตวย สำหรับวันตี้ 1 นี่ก็วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง เจียงใหม่นี่ เปิ้นก็จะมีงานเน่อ เจริญพระพุทธมนต์ แล้วก็รับไทยทาน ทำบุญอายุวัฒนมงคลครบ 75 ปี๋เน่อ ของท่านพระครูสังวรศิลาภิรักษ์นะ เจ้าอาวาสวัดทรายมูล ในวันตี้ 1 เน่อโยมเน่อ วันตี้ 1 นะ ใผจะไปเปิดโฮงตาน ใผจะไปร่วมแสดงมุทิตาจิต ก็เจิญกั๋นได้ แต่ไม่มีสืบชะตานะ เวลาเปิ้นจะเริ่มก็ 10 โมง 29 เป๋นต้นไปนะ พระสงฆ์จ๋ำนวน 20 รูปขึ้นไปนะ แต่ตี้วัดทรายมูลเน่อ เปิ้นมาเตสน์น้ำเตสน์ธรรมหื้อฟังนะ ทุกวันจันทร์เวลา 6 ถึง 7 โมงนะ มรดกธรรม โอ้ย เปิ้นเตสน์ธรรมโมนท่านพระครูนะ เอ้า งานวันตี้ 2 ถึง 7 นะ ธันวาคม เปิ้นก็จะมีเข้ากรรมโสสาธุดงควัตร เข้าโสสานกรรมตี้สุสานบ้านเรือนทรายทอง ตำบลบ้านเรือน อำเภอป่าซางเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูรัตนสิริวัฒน์ ตุปีเอ เปิ้นเป๋นเจ้าคณะตำบล ครูบาบุญธรรมสุมังคโลนี่เป๋นเจ้าวัดวัดบ้านเรือนเน่อ แล้วก็พร้อมด้วยคณะศรัทธา ป้อหลวงบ้านผู้จ้วย กสท อบต. นะ คนเฒ่าคนแก่ก็ไปนอนเข้ากรรมกั๋นเน่อตี้ป่าแหว ใผจะไปตานโกเข้ากลางป่าจ๊ากา นี่ ใผจะไปปู๋จาธรรมก้อมธรรมยอยเตสน์ธรรมกลางป่าจ๊ากา นี่ เจิญกั๋นได้ ไปซ่าเข้ากรรมตอนเจ๊านะ กิ๋นข้าวงายแล้วก็เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมก้อมธรรมยอยอี้นะ หาทุนทรัพย์ในก๋านสร้างศาสนวัตถุตี้ป่าจ๊า เมื่อค่ำเมื่อคืนก็ไปฟังเตสน์กั๋นเน่อ เมื่อค่ำเมื่อคืนน่ะไปฟังเตสน์ฟังธรรมกั๋น ดูเหมือน 2 ถึง 10 เตื้อเน่อ 2 ถึง 10 ท่าน มกราเหมือนกั๋นเนาะ คณะสงฆ์ตำบลแม่แลงเนี่ย เปิ้นจะเข้ากรรมกั๋นตี้โขงแก้วอารามตังสาม วัดดอนน้อย วัดดอนน้อยนี่เป๋นวัดของท่านเจ้าคณะตำบลแม่แลง ท่านพระครูวิมลสุตตาภรณ์นะเนาะ ก็บ่ลืมเน่อ 2 ถึง 7 ตวย ธันวาคม ตี้โสสาธุดงควัตรสุสานบ้านเรือนทรายทองนะ คณะสงฆ์ตำบลบ้านเรือนเปิ้นมาหมดอะ แล้วก็วันตี้ 5 นี่ดูเหมือนจะปุ้นเน่อ ตี้วัดพระพุทธบาทอุดมนะ หลวงพ่อเปิ้นได้กล่าววันนั้น ตุ๊ลุงก็ซุ่มฟังอะ เปิ้นจะมีธรรมสัญจรเตสน์ธรรม ซองธรรมาตวยเน่อ ศรัทธาตานผ้าป่ากั๋นตวย ฉะนั้นก็ไปฟังเตสน์ฟังธรรม ซองธรรมาเน่อ 5 ธันวา วันปอ ตี้วัดพระพุทธบาทอุดมนะ บ่ทราบว่าตี้ตั้งแห่งสถานีกั๋นมีเปิ้น เฮาก็บ่ได้ฟังกั๋นนะ ปี้น้อง ฝางแม่อายไชยปราการ หลวงพ่อท่านพระครูสุจิตานุรักษ์นะ หลวงพ่อเปิ้นมีใจ๋กว้าง เปิ้นก็ออกรายก๋านกู้วันน่ะนะ 6 โมง 7 โมงเกิ่งเถิง 8 โมงนะ รายก๋านของเปิ้นตุ๊ลุงก็ฟังตลอดอะนะ เกือข้าวหื้อหมาตวยเนาะ สุมาเต๊อะ แล้วก็ฟังหลวงพ่อไปตวยนะ แล้วก็วันตี้ 16 เน่อ 16 เถิง 20 ธันวา เปิ้นก็จะมีงานเข้ากรรมเหมือนกั๋นเน่อ ตี้วัดเหล่าปงเสือ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมอาจารย์ท่านพระครูปราโมทย์พนาไสย เจ้าอาวาส แล้วก็ปี้หนานหลักเนี่ย เป๋นป้ออาจ๋ารย์มคณายกเสียงหล่อ เสียงโหม่น เสียงดี ป้อหลวงดนัยกาแพร่เขานี่ แล้วก็ตังป้อหนานผลนะ ใจงิ้วคำนะ เปิ้นเป๋นไวยาวัจกรก็ดี โฆษกประจ๋ำหมู่บ้าน ตังปี้หนานกอบตวย สท เฮาเนาะ เปิ้นก็จะมีงานเข้ากรรมเน่อ เหล่าปงเสือนะ โอ้ย เปิ้นซื้อตี้ดินกำสังกานี่เป้งตึนบึนน่ะ 9 โมงวันนั้น เป๋นตี้เสียดาย เปิ้นก็เอาดินถมหมดน่ะ ศรัทธา เปิ้นจะแป๋งศาสนสถานตี้หั้น โดยเดี๋ยวเข้ากรรมวันตี้ 16 ก็เริ่มงานจุโคละ วันตี้ 20 ธันวาก็เป๋นวันออกกรรม ตานสายตานแตน ก็ไปปะกั๋นเน่อ เข้ากรรมตี้วัดเหล่าปงเสือนะ นี่ก็ทีมงานตังเครื่องเสียงก็ดี เปิ้นก็จะไปกั๋นเนาะ เอาแล้วงานต่อไป 28 29 30 31 ธันวา 68 แล้วก็พบไปเถิง 1 มกรา 69 นี่เปิ้นจะเข้ากรรม 2 ปี๋ก่อนเนาะ บ่ายกั๋น เข้ากรรมตี้โขงแก้วอารามวัดเชตวันนะ ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เปิ้นก็จะจัดหื้อมีก๋านเข้ากรรมตี้โขงแก้วอารามตังสาม วัดเชตวันนะ มีหลวงพ่อวังเนาะ หลวงพ่อวังก็ 90 แล้วกั๋นเนาะ ตุ๊ปี้โอ ตุ๊ลุงโอนี่ก็เปิ้นดูแลใจ๋ใส่ ต้านมหาทูลเขาก็ดี ต้านมหาปีเขานี่ มหามีหลายตุ๊นเนาะ เณรเขา ตี้วัดเชตวันเนาะ เริ่ม 28 เถิง 1 มกรา สวดมนต์ข้ามปี๋ตวยเนาะ แล้วงานต่อไป อันนี้งานปอยหลวงใก้มาแล้วเนาะ 5 6 7 ธันวานะ 5 6 7 ธันวา ก็เปิ้นจะมีปอยหลวง เสนาสนะ ตึงพระธาตุเจดีย์ก็ดี ศาลาหลวงก็ดี โอ้ ในวัดนี่บ่ต้องไปตั้งเต็นท์นะ เปิ้นแป๋งศาลาจุนเต๋มวัดเนาะ ตี้วัดสันเหมิงนะ เมตตาธรรมอาจารย์พระอธิการอิทธิกร ตุ๊ปี้โยเขา แล้วก็สามเณรเอาหลักปัญโญนันท์นี่ ใผจะไปเปิดโฮงตานก็ ใผจะไปทำบุญก็ ไปแห่โคตาน วันตี้ 6 นี่ โคตานเข้าเนาะ แห่โคตาน แห่ธรรมาสน์แถมอี้นะ ตุ๊ลุงก็จะไปวันตี้ 6 แต่บ่ได้นอนเนาะ ในหลักเนาะ ไปมื้อเจ๊าปิ๊กมื้อแลง เพราะติดกรรมอยู่นะ วัดสันเหมิงเนี่ย บ่ลืมนะ ศรัทธา ก็ป้อหลวงสมชาย เพิ่มบุญมา ต้านผู้จ้วยเขา ป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัดเนี่ย ป้อลำ ป้อจ๋ารย์นันคำเนี่ย ป้อจ๋ารย์เหล่าดู่นี่ จะเสี้ยงสตางค์หลายร้อย เปิ้นวันเกิดเปิ้นโน่ ป้อจ๋ารย์เหล่าดู่นะ วันเกิดเปิ้นอยู่ปู๊นน่ะ ป้อนันคำนี่ แต่ว่าวันนั้นก็มาส่งตุ๊ลุงเถิงบนดอยไปน่ะ กับป้อหลวงเดินน่ะ ต้านรองเดิน ก็จะบ่ได้ลืมเนาะ ศรัทธาเนาะ เข้ากรรมตี้ไหนก็ไปตี้หั้นนะ เข้ากรรมก็หลายตี้ วัดน้ำดิบหลวงก็จะมีเนี่ย แต่บ่ฮู้วันเปิ้นว่าได้ ตุ๊ปี้ ต้านพระครูปลัดนะ รัตตัญญูเฮานี่นะ คณะสงฆ์ตำบลน้ำดิบ ในเมตตาธรรม ต้านเจ้าอธิการพิเชษฐ สิริภัทโท ตำบลน้ำดิบนี่เปิ้นปิ๊นกั๋น และเป๋นตำบลกว้างตวยนะ ตำบลตี้ใหญ่ตี้กว้าง มีหลายวัดเนาะ โดยเมตตาธรรมอาจารย์ต้านพระครูสถิต พระครู แล้วก็มีคณะสงฆ์แถม แล้วแถมงานนึ่งเนาะ ศรัทธา แถมงานสีปิ้งนี่มันปี๋หน้าปู๊นเนาะ วันตี้ 3 เนาะ มกราเนาะ เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่งนะ ในเมตตาธรรมต้านพระอธิการประกิตนะ ฐานิสโลก็ฮะเนาะ ฉายา แต่ถ้าว่าผิดจะสุมาเนาะ อ่านในใบอยู่ เปิ้นก็จะมีงานเนาะ ตังวัดเหล่ายาวใต้ สรงน้ำพระธาตุ แล้วก็อธิษฐานครูบาอาจารย์นะ วัดเหล่ายาวใต้นี่ตี้บ่ได้กึ๊ดสร้างเนี่ย เปิ้นแป๋งเหมาะหมดแล้วนี่นะ ก็มีก๋านอนุรักษ์ประเพณีไป ตังป้ออาจารย์ ป้อหนานบุญ ชัยคำร้องเขานี่ ป้อจ๋ารย์เขา ตังป้อหลวงเขาก็ดี ป้อเล่งแดงเนาะ ป้อเล่งแดง แล้วก็ต้านหลวงพ่อธาดา อายุวัตโก ดู หลวงพ่อธาดานี่ อายุเต้าเดียวกับต้านตุ๊ลุงเจ้าคุณมหาข่ายกั๋นเนาะ แต่หลวงพ่อธาดานี่เปิ้นแข็งแรงนะ บั้นปลายชีวิตก็สู่ร่มผ้ากาสาวพัสตร์เนาะ หลวงพ่อธาดา เอา แล้วก็งานต่อไป 31 ธันวา แล้วก็ 1 มกราก็มีตังสองวัดเนาะ งานสรงน้ำพระธาตุเจดีย์ศรีดงหลวงตี้วัดดงหลวงเนาะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจารย์ต้านพระครูสุตตกัลยาณกิจ เจ้าคณะตำบลเจ้าอาวาสเนาะ พร้อมด้วยคณะศรัทธาดงหลวง ดงไต่ ดงหยังพัฒนา โธ่ มีหลายดงเนาะ วันตี้ 1 นั้นก็เป๋นวัน เมื่อค่ำเมื่อคืน เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมนะ ต๋ามกู้ปี๋นี่เปิ้นสวดมนต์ข้ามปี๋กั๋นนะ ป้อหลวงบัตรเขานี่ แล้วก็วันตี้ 1 ก็สืบจะต๋าเนาะ โหวัดเขามากั๋นนะ แล้วก็วัดหนองโยงตวยเนาะ วัดหนองโยงตวย เปิ้นก็จะมีวันเดียวกั๋นน่ะนะ ในเมตตาธรรมอาจารย์ต้านพระครูเมธานันทกิจ ด็อกเตอร์ เจ้าอาวาส พร้อมด้วยคณะศรัทธา เปิ้นก็จะมีงานกั๋นฮะ อ้าว แล้วก็ต่อไปนี่ก็เป๋นวันตี้ 11 เนาะ อยู่ในไลน์นี่ ต้านพระครูเปิ้นส่งมา เดี๋ยวจะอ่านรายละเอียดเนาะ กิ๋นตี้ไหน ตานตี้ไหนก็ไปกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญก็มีนักมีหลายอยู่นะ ซ้ำเตื้อก็บ่ได้ประกาศหื้อเปิ้น อันนี้ตุ๊ลุงเป่ง ครูบาเป่งเขาเปิ้นก็จะมีงาน เดี๋ยวหลวงพ่อมาซ้ำกั๋นเนาะ หลวงพ่อมานิต ก็บ่ได้จดเดี้ยนะ หลวงพ่อมานิต ถาวโร เปิ้นประกาศไปแล้วเนาะ ก็มีดอยน้อยพัฒนาหนองหานสันทรายนะ ส่ง ตักมาตังไลน์นะ แม่พันธาวันนะ แม่พันนี่เปิ้นก็อยู่ป่าไม้แดงปู้นนะ ดอยสะเก็ด วันนั้นเปิ้นก็มาตานตวยหลวงพ่อมานิตนะ แม่ทองคำพรหมมินทร์จากแม่แตง อินทขิลปู้นเนาะ ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องตังหลาย ปิ้ง หนองผาขาว โยมยุพิน หอมมาลา อันนี้ปี้น้อยเปิ้นฟังอยู่ตี้บ้านแม่โยกเนาะ ชัดเจนดีนะ ยายซิวก็ฟังอยู่กะ เอิ้นไปตังยายดาเนาะ อุ้ยดา อุ้ยดาเขื่อนแก้วนะ ห้างต่ำปู้นนะ แม่แก้วก้อนแป้นก็เนี่ยฟังอยู่ ตังห้างต่ำว่าฟังปู้นนะ ยงยุทธ มณีวรรณ นี่ฟังอยู่เนาะ จากบ่อแฮ้วลำปาง โยมแม่ครูธัญญา ทองอิ่ม จาก กศน. ตวย อุ้ยสาวคุ้มตะวัน อุ้ยสาวคุ้มตะวันอยู่เมืองวะปู้น อยู่บ้านลวงเหนืออะเนาะ บุญส่งจากลำปาง ไหว้สานะครับเนาะ บารมี วังใจชิดก็ฟังอยู่ นิกร ชายน้อย นี่ อันนี้หนองล่องเนาะ วันนั้นเปิ้นถ่ายรูปมานี่ ถ่ายรูปเปิ้นแป๋งอยู่นะ ก้านยาว เดี๋ยวนี้ยังใจ๊อยู่เนาะ นิกรเนาะ เหลืออันเดียวนะ เอากวาดแล้วเอามาไว้ในโฮงปี้ พระน้อยเขากวาดใน 3 วันน่ะแล้ว อันนี้เอามาไว้เหลืออันเดียว ของนิกร ชายน้อยนี่เปิ้นแป๋งอยู่แป๋งหยังได้หมดอะ เอาไปไว้ตางงานวัดดอยหลังถ้ำก้า นี่ แล้วมีชมรมสกาย 67 โดยบรรยง กันทะพงศ์ กันทะวงศ์เนาะ ปี้อ้ายไต้โหจากน้ำดิบเหนือ โยมกนกพิชัยนาจากห้วยงูใน เมืองฝางก็ฟังอยู่ แล้วก็โยมแม่สลินทิพย์ บุญเลิศนะ ฟังจากกรุงเทพฯ จบศรัทธา ศรัทธาญาติโยมตังหลาย คือว่า สายเข้ามาแล้ว เดี๋ยวก่อนเน้อ เจริญปอน เจ้า ไหว้สาเจ้า คติธรรมกำยองเน้อเจ้า มีวิชาเหมือนมีทรัพย์อยู่นับแสน โตดินแดนอยู่ไหนบ่ลำบาก ใจ๊วิชาหากิ๋นบ่ตุ๊กข์ยาก ถ้าว่าหากมีวิชาติดโตเจ้า กำยองวันละกำเน้อเจ้า กำว่าปะเลอะปะเต๋อเน้อเจ้า ภาษาไทยแปลว่ามีมากมายเจ้า ไหว้สาเจ้า แต่ตุ๊ลุงก็ลืมไปว่าจะเปิดตังไลน์ผ่อ อี้นี่มันเป๋นถาละ ประกาศเอาไปเลยเนาะ วันตี้ 11 เน้อ ศรัทธาญาติโยมตี้วัดปากตางเจริญนี่ เปิ้นก็จะมีงานประจ๋ำปี๋เช่นเคย แต่เมื่อคืนไม่มีเนาะ ต้านพระครูก็ประกาศไปแล้ว ก็ตุ๊ลุงซ้ำแถมกำนึ่งว่า ในวันตี้ 11 เน้อ เปิ้นจะมีงานสรงน้ำพระธาตุ แล้วสรงน้ำพระเจ้าตันใจ๋ตวย จะมีสืบจะต๋า 9 โมงเนาะ ถวายภัตตาหารเพล แล้วก็กิ๋นข้าวงาย กิ๋นข้าวตอน แล้วจะมีแข่งก๋องโหลงเนาะ แข่งก๋องโหลงล้านนา เมื่อค่ำยามคืนจะมีแข่งบอกไฟโหลงเนาะ บอกไฟไหม้นี่นะ มันจะสเปรย์เนาะ ก็ไปกิ๋นไปตานกั๋นเนาะ ตี้วัดปากตางเจริญ ในเมตตาบารมีธรรมอาจารย์ต้านพระครูอภิวัฒนวิกรม สายบุญแต่ละสาย คืนสีขาวก็ปากั๋นไป ใผจะไปเปิดโฮงทานฮับสังก็เจิญกั๋นได้นะ เจริญปอน ติดแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ต๋อนไหน ชัดเจนดีเนาะ เจ้า โทรมาติดอะ ติดแล้ว ติดแล้ว เจ้า น้ำหม่อมกะ เจ้า เจ้า โอ้ เหล่าปากก๋อย น้ำหม่อมโทรมา อยู่ดีมีสุขอะนะเน้อ เจ้า ชัดเจน ชัดเจน เหล่าปากก๋อย เหล่าปากก๋อย เออ หลวงพ่อกะ เอาคำกำละ ตัวครูบาเป่งอะ ครูบาเป่งอะ ก็บอกบุญสืบกั๋นเนาะ วันตี้ 13 เวลาบ่าย 3 โมงแมลง ก็จะได้เจริญพระพุทธมนต์สวดมาติกา ตี้ศาลาหลังใหม่ แล้วก็วันตี้ 27 ก็ต๋ามเจ้าบ้านเข้า วันตี้ 28 เดือนธันวาคม หัววัดเข้า หัววัดมันนักตุ๊ลุง มีเป๋น 200 ป๋ายว่ะ วันนี้ โอ้ 200 ป๋ายอะ เป๋นวัดเก่าวัดแก่เนาะ แล้วก็เจิญจวนศรัทธาบ้านเฮา บ้านใก้บ้านไก๋ ตางใก้ๆ กั๋นเนี่ย เปิ้นขอความเมตต๋าโฮงตานมาเลี้ยงทั้งวัน ผมก็เอาใบนิมนต์พร้อมกับขอความเมตต๋าโฮงตานไปหื้อกับกรรมก๋านวัดละ หื้อป้อหลวงไปละ ถ้าวัดขอมาวัดก็ตอบไป แล้วแถมอย่างงานเดี๋ยวนี้มันก็เริ่มนักขึ้นมาเนาะ ผมผ่อในไลน์ตี้เปิ้นส่งมาหื้อ บนดอยอินทนนท์นี่มี 2 องศา แต่ตุ๊ลุงดา โอ้ มันหนาวน่ะ หนาว ตะวานนี่ลมทั้งวันอะ โอ้โห ลมหนาวลมแรงเนาะ เออ ก็ เออ ลมมันก็ แถม ต๋อนนี้ก็ลม ลมแรงลมหนาวละ อันแถมสักประมาณสักระยะนึ่งเน่อ จะเอาเพื่อนร่วมรุ่น ตะวาโทรมาหาตุ๊ลุงไปวัดพระธาตุดอยน้อย ยังมาบอกว่าผมก็มีป้อหนานเลื่อน ยิ่งราชสุข ป้อน้อยทวิน ยอดกันทา ป้อน้อยดวงฤทธิ์ จันทร์มโน อันนี้เพื่อนแต่ก่อนตี้บวชด้วยกั๋น จะเอาไว้ไหว้หลวงพ่อด้วยนะ เออ ดีก่ะ ป้อน้อยนนท์มาแล้วเน่อ ตาลิโย ตาลิโย ป้อน้อยนนท์บ่ได้เนียนยุ่งนักละ ลูกเต้าเหล่าหลานบ่ใค่ไปไก๋ละ ก็จะ 90 แล้วนะ แต่ก่อนนี่ไปไหนไปด้วยกั๋นเนาะ แต่ก็โทรบอกเปิ้นละว่า อันป้อน้อย ลุงยองถามหาเน่อเฮ้ยนะ อ้าว ก็ขอเจิญจวนเน่อ ศรัทธาญาติโยมต๋ามระดับทับใก้ สองตำบล สามตำบลเฮาเนี่ย ไปจ้วยงานตุ๊ลุงเป่งเน่อ พระอธิการชยานนท์ ญาณจารี ตุ๊ลุงหลวง ตุ๊เจ้าหลวง ป่าไม้แดง ไพศาลสว่าง หมู่ 2 ตำบลป่าป่อง อำเภอดอยสะเก็ด ไหว้สาครับผม ครับผม ขอบคุณตุ๊ลุงครับ หลวงพ่อมานิตเนาะ ถามว่าโล ประกาศข่าวสารงานบุญด้วย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ้อ แม่ของเนาะ เจ้า ฟังอยู่เน่อ เออ ชัดเจนดีเจ้า ยินดี แดนดินถิ่นล้านนา เออ ยินดีเน่อ เจ้า หนาวแล้วเน่อตุ๊ลุง สาธุ สาธุ เจ้า ไหว้สาเจ้า ฮักษาสุขภาพ เจริญปอน เย็นเจี๊ยบ โอ้โห หลวงพ่อกฤษเนาะ ครับ หนาว นมัสการ จัดเลย อากาศมันหนาว วันนี้หนาวจัดเลย เออ อันหลวงพ่อกฤษเนาะ จากพุทธอุทยานปางโม่นะ ครับ เออ แต่ชัดเจนเนี่ยเนาะ หลวงพ่อเนาะ เออ หนาว อากาศเย็น อากาศเย็น วันนี้ไปบิณฑบาตไหม ไป จะไปทุกวันนะ เออ นะ เป็นการออกกำลังกายด้วยเนาะ ครับ ครับ เดินจงกรม เออ หลวงพ่อกฤษเนี่ย ผู้นั้นหลาย ปางเฟิง ปี้น้องตุ๊ลุงก็อยู่บ้านปางเฟิงเหมือนกั๋นนะ ปอหลงหล่อนนี่กะฮะ อยู่ปางเฟิงแล้วก็เลยไปน้ำหน่อยก็ปางโม่นะ แต่เจียงดาวปู้นนะเนี่ย อยู่เจียงดาวปู้นนะ เอิ้นไปตังแม่อายปู้นด้วยเน่อ ก่อนนั้นหลวงพ่อเปิ้นอยู่แม่อาย แต่เป๋นนักการพันโรงโด หลวงพ่อเสริมเนี่ยนะ หลวงพ่อเฉลิมเนี่ย เปิ้นไปอยู่ปูนกำนึ่งนะ อำเภอแม่อาย บ้านใดหมดนะ ลูกหลานเปิ้นก็มาเน่อ เปิ้นจะเผา จะประชุมเพลิงวันตี้ 30 นะ ตี้วัดเหล่าดู่อะ ก่อนนี่เปิ้น โธ่ เป๋นนักเตียวนักเดินโด เป๋นนักการพันโรงเก่าตวย เป๋นนักมวยเก่าตวยนะ ตุ๊ลุงเหลิม อดีตเจ้าอาวาสวัดเหล่าดู่นะ ขณะนี้ก็ตั้งศพบำเพ็ญกุศลไว้ตี้ข่วงแก้วอารามตังสามนะ ของวัดเหล่าดู่เนาะ มีแถมก่อนเนาะ 0899556506 ถ้ามีก็โทรมา เหลือเวลาแถมหน่อยนึ่งนะ ศรัทธา จบจากตุ๊ลุงวันนี้ก็เดี๋ยวฟังตุ๊ลุงแดงเน่อ พระครูชลธารพิทักษ์นะ อันเป๋นตุ๊ลุงสมภารเจ้าวัดแม่ฮ่องไคร้ 11 เนี่ยเปิ้นก็จะมาเน่อ ตี้วัดปากตางเจริญนะ แล้วก็ท่านพระครูใบดิกาสุเมธด้วยเนาะ สิทธิวรญาโณ อะ ตุ๊ปี้ยุ้ย แล้วก็ตังสายตังหลาย หลายดอยปู้นนะ ครูบาดอย นี่ ครูบาดอยเขานี่ตังตุ๊ปี้เขาเนี่ยตังมหา ตังมหาเสาแก้วเฮาก็มาอยู่เนาะ ในวันตี้ 11 ก็มาปะกั๋นเน่อ มาโซะมาจุมกั๋น มาตี้บ้าน มาตี้พื้นตี้ของต้านประธาน ประธานคืนสีขาว คือต้านพระครูอภิวัฒนวิกรมเนาะ เปิ้นก็จะได้ เอาทำสาย อันนี้ เจริญปอน เจริญปอน ติดแล้ว โยมธนากรนี่ก็เนี่ย 046 ครับ เอาอะไรนี่หมด เจริญพร ครับผม ครับผม นมัสการครับ ชัดเจนเลยเนาะ ครับผม ชัดเจนครับผม ฟังกั๋นตลอดเน่อ ครับผม ตลอดครับ ติดตามตลอดครับ พระอาจารย์ ก่อนตี้จะเข้างานนี่ เข้ารายการนี่ก็น้ำผึ้งมะนาวอะ มันโล่งคอดี ครับผม ครับผม ขอบคุณเน่อ บุญรักษา สาธุ สาธุ อันนี้เปิ้นอยู่เมืองน่านปุ้นอันนี้นะ อยู่เมืองน่านปุ้นนะ เจริญปอน เจ้า พ่อหลวง อ๋อ อันนี้แม่หลวงก่ะ เจ้า แม่หลวงสายฝน จันทร์กุณนะ ไหนยอดไอ้เตี้ยงก็เอาก่อนเนาะ หลายปิ้งเนาะ บ่าขาว เจ้า ชัดเจนเนาะ เจ้า ชัดเจนเจ้า ก๋ำลังใจ๋ตุ๊ลุงเลยค่ะเจ้า โอ้ ขอบคุณเน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า น้องผ้าขาวนี่ก็บ่ไก๋ เอาแล้วศรัทธา ก็จะหมดเวลาตุ๊ลุงปอดีเนาะ ก็ขอนำรายการจากลาศรัทธาไปก่อนเน่อ เพราะว่าก็เลยเวลาไปเนาะ ขอโต้ษศรัทธาตี้เปิ้นสายเข้ามา แล้วเดี๋ยวก็ฟังตุ๊ลุงแดงต่อเน่อ มรดกธรรมก็จะเตรียมนำเตรียมธรรมกั๋นต่อไป ตุ๊ลุงก็จะขอยอมยั้งไปเน่อ ก็ขออยู่ดีมีสุขกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง